이번에는 컬러로 그 브리스 바르는 거 한번 해보려고 합니다. 교체하려고 했는데 사이트마다 품절이더라고요. 그래서 이 카페 같은 데 보니까 브리스 바르면 된다고 해가지고 진행을 해보려고 합니다. 지금 시동 걸어가지고 지금 소리가 잘 안 나는데 문 닫고 해야 되나? 이런 식입니다. 기억나죠? 제가 그냥 지금은 촬영 때문에 좀 빨리 돌린 거고 이렇게 이걸 한번 해볼게요. 일단 자세가 나와야 되니까 시트를 최대한 하겠습니다. 저는 시트 수리했는데 그 다음부터 잘 돼요. 일단 저는 다이소 그리스라고 해가지고 다이소 같은 데나 생활용품 같은 데 파는 거 모두 4,000원짜리에요 WD는 좀 안 좋다고 하셔가지고 이건 구입했습니다. 그래서 위에 제끼면 빠져요. 지금 해보니까 그리고 제끼면 딱 빠지고 이게 로스인가봐요. 밑에 게 보이시나요? 그러면 이게 로스인 것 같아요. 이게 로스인 것 같아요. 여기서 이제 구리스 때문에 된다고 얘기하는데 먼지가 좀 있다. 먼지가 있으면 닦아야죠. 카메라 바로 앞에서 하는 거라서 페달 때문에 안 보이니까 양해 부탁드리겠습니다. 다시 한번 시동 켜봐야겠습니다. 일단 이게 쿨러 머슬이에요. 키움클럽의 그 속초님? 강원 속초 계신 그분이 계신데 그분이 사진을 잘 올려주셔가지고 그걸 다시 봤어요. 일단은 지금 이거는 잘 체결돼 있어요. 유격이 없는 걸로 지금 돼 있고 여기 이제 구리스를 발라야 되는가 봐요. 지금 하얀 게 좀 묻어나긴 한데 이 부분인 것 같아요. 이제 밑에다가 이제 구리스를 발라야 되나 봐요. 구리스 종류가 상관없다고 했어가지고 저는 그냥 아까 산 거, 아까 보여드린 거, 치약처럼. 아니 그렇던데 이제 안 보겠습니다. 너무 문제가 네 요즘 같아요. 그러면 저기요 듬뿍이라고 했는데 얼마인지 안 해도 일단 이 정도만 해보고 일단 이 정도 지금 그랬어. 어차피 돌리면 또 되니까 한번 테스트 해보겠습니다. 아이스크림 먹기로 했는데 지금 당장 그게 없어서 아무래도 구리스가 겉에 묻으면 먼지가 좀 묻겠죠? 그래서 어느 정도 닦아주는 게 좋을 것 같아요. 네. 아무튼 뭐 이 정도면 되지 않았을까 싶습니다. 이 방법은 제가 본 게 없어서 그냥 지금 소리는 안 나니까요.
위에 살짝 거는 거네요. 끝. 네, 살짝 거는 거예요. 이렇게 또 걸어놓고. 이러면 이제 끝난 겁니다. 이거 맞죠? 자, 영상을 마치겠습니다.